Hello all, namaste, welcome to Moksha Couture, this is Monica. So, in this episode, lo, pure Kanchi Pattu, new collection chupistunnanandi. Edi kuda pricing details mention cheyatledu, meeku pricing details kavali anukunna, clear ga inkokasari chusukovali anukunna, WhatsApp lo mana valiki message chesarante, video call chesi clear ga chupinchadam kuda jarugutundi. And ee roju episode start chese mundu, evaraina direct ga store visit cheyali anukunte, address note cheskondi, Jubilee Hills checkpost nunchi, Apollo Valley Road lo vastunnarante. Road number 70, Journalist Colony and Lane Kanabartundi, right side low. That is Film Nagar Junction, Nunchi Vastunat Laite, Lane Miku, left side low. Lane entry first left Tirgagane, Mana store can pitches Tundi. Make address low, a problem and pinchna call chain, location chair chessy guide chestamo. Kudaranivalu, Mikunachina collection is screenshot TC. Ma WhatsApp number ki pump inch could purchase chess coachu. And Eros episode Antakuda, unique collection chupinchabutunanu. Ante pure Kanchi Pattu collection kuda chala baagunnai. First nenu veskunna saree chuseyandi, golden tissue pattu with pink combination tho teeskunnam. Paina contrast pink border vachesindandi, 6 to 7 inches anta kuda golden saree weaving tho diamond style, chala unique ga. Body part anta light tissue, pellikoothurlakaithe perfect option. And veeti paina anta weaving e kinda nundi pai varaku. Gold entante konni saarlu over ga kanapadutundi, konni saarlu light ga untundi kada, balanced ga undi anamata ee tissue aithe. Complete kinda nundi pai varaku floral and creepers tho ila diamonds form avutunnayi. And ee diamond madhyalo diamond ichesi floral icharu. Chala baundandi style matram. Kinda border kuda chudandi, pine ochna 20 border e kindi chesi, two sides manaki polka dots, lotus pattern border icharu. So kinda border obviously 10 to 12 inches varku icharu. Pallu kuda chudandi, contrast pallu, kanchi pattu antene pallu highlight andi, manchi pedda pallu istaru. So single step petkuna, mir complete ga katkuna, pattu. Pallu anedi chala baguntundi. Blouse ela ochindo chupichestanu. Maniki blouse prati dantlo pattu ante contrast ostayi kada. So indulo kuda alage contrast blouse ochindi. Manchi tissue style kuda run avutundandi. Weaving icharu, tissue icharu, saree lo ochinanta pedda border kuda icharu kabatti. Meeku work avemi cheyinchukokapoyina automatic ga neat ga heavy look ochestundi. Bridal sarees e ivanni manam kuda veskovachu, kani pelli kootulu kuda veskune anta ninduga unnayi ani cheptunnanu. Next variety chuddam. So Kanchi Pattu lo bright color ante highlight ayye laanti color kavali anukunte ee color ki velli pondi. Color aithe kanakamram shade, dark peach color untundi kada, alanti color ki maniki teal blue color tho teeskunnam. Paina vaipuna contrast teal blue, madhyalo golden zari tho lines vachesai, diamond pattern, and kinda matram boxes madhyalo florals laga icharu. Body part anta kuda chustunnaru kadandi, weaving tho maniki ila diamonds form avutunnayi, floral and creeper weaving tho aa madhyalo maniki ila diamond style motifs vachai. So saree anta weaving e kinda nundi pai varaku ninduga. Kinda border kuda chudandi, khadi border vachesindi, diamond border vachindi, and alage floral and creeper border. Kinda borders manchiga istunnarandi. Frills pettukunnappudu Kanchi Pattu lo manam ala nadustunnappudu border e baaga highlight avutundi kada. So border chala baa icharu. Pallu kuda contrast pallu, 1 meter plus undandi pallu matram. Complete golden zari weaving tho neat ga icharu color combination. Heavy work blouses ganaka veskoni veskunnatlaite ante maname highlight avutam asalu. Pelli kuturlu kuda kanabadaru anta baaguntundi sari. And blouse kuda manaki contrast lo beautiful blouse vachesindi. మీరు ఏంటంటే మాక్సిమం చాలా మంది ఈ బ్లౌజ్ అనేది ఒకటి స్టిచ్ చేయించుకుంటారు, ఒకటి వర్క్ బ్లౌజ్ డిజైనర్ బ్లౌజ్ స్టిచ్ చేయించుకుంటారు అకేషన్ కి తగ్గట్టు వేసుకోవడానికి. సో మీరు అలా కూడా చేసి టూ లుక్స్ క్యారీ చేయొచ్చు. ప్రైసింగ్ డీటెయిల్స్ చెప్పడం లేదండి, మీకు కనుక కావాలి అనుకుంటే వాట్సాప్ లో కాంటాక్ట్ అయిపోండి, మన వాళ్ళు హెల్ప్ చేస్తారు. సో మన నెక్స్ట్ కలర్ ఇది కూడా మంచి బ్రైట్ కాంబినేషన్ అండి, గ్రీన్ కి మంచి మెజంతా పింక్ కాంబినేషన్. పైన కాంట్రాస్ట్ మెజంతా పింక్ పైన ఈ బార్డర్ చూస్తున్నారు కదండి, వింటేజ్ కలెక్షన్ అంటే ముందు మన మమ్మీ వాళ్ళు అలా కట్టుకున్నప్పుడు ఇలాంటి బార్డర్స్ బాగుండేవి, ఇప్పుడు మళ్ళీ ఇవే ట్రెండ్లోకి వచ్చేసాయి. సో ఓల్డ్ ఈజ్ గోల్డ్ అన్నట్టు చూస్తున్నారు కదా, మంచిగా డ్రాప్ స్టైల్, వాటి మధ్యలో ఫ్లోరల్స్ వచ్చాయి, మంచిగా డైమండ్ ప్యాటర్న్తో వెరీ బ్యూటిఫుల్ బార్డర్. బాడీ పార్ట్ అంతా కూడా మనకి మ్యాంగోస్ ఇచ్చారు, అండ్ ఆ మ్యాంగోస్ మధ్యలో అంతా కూడా పీకాక్స్ చుట్టూ మనకి లీవ్స్ లాగా కంప్లీట్ మ్యాంగో స్టైల్తో రన్ అవుతుంది శారీ మాత్రం. కింద బార్డర్ కూడా చూడండి, పైన వచ్చినటువంటి ఈ డ్రాప్ ఫ్లోరల్ ప్యాటర్న్తో అలాగే టూ కడీ స్టైల్స్ కూడా ఇచ్చారనమాట. కింద బార్డర్ కూడా నీట్గా లెందీ స్టైల్ పళ్ళు, కాంట్రాస్ట్ పళ్ళు, కంప్లీట్ గోల్డెన్ జరీ వీవింగ్తో వచ్చిందండి. పళ్ళు స్టైల్ అనేది మంచి పెద్ద పళ్ళు,
చూడేస్తున్నారు కదా, అంతా కూడా గోల్డెన్ జరీతో డైమండ్స్తో మంచి పెద్ద పళ్ళు ఇచ్చారు. బ్లౌజ్ ఆబ్వియస్లీ మనకి కాంట్రాస్ట్లో ఉంటుంది, శారీలో వచ్చినటువంటి బార్డరే బ్లౌజ్లో కూడా తీసుకున్నాం. నచ్చిన కలర్స్ని స్క్రీన్ షాట్ చేసుకోండి. మీకు ఇంకా కూడా క్లియర్ వ్యూ కావాలి అనుకుంటే వీడియో కాల్ చేయొచ్చు, బికాజ్ మాకు తెలుసండి కంచి పట్టు కదా. సో ఎవరైనా అలా చూడగానే తీసుకోవడానికి హెసిటేట్ అయిన వాళ్ళు వీడియో కాల్ చేసి క్లియర్గా చూసి బ్లౌజ్ మెజర్మెంట్స్ ఇవ్వచ్చు, వర్క్స్ చేపించుకోవచ్చు అంతా కూడా. అంటే మనకి మోక్ష అంటే ఒక సింగిల్ స్టాప్ డెస్టినేషన్, అన్నీ కూడా ఇక్కడే చేయించుకోవచ్చు ఫ్యామిలీ కోఆర్డినేటెడ్ సెట్స్తో సహా. సో మనం నెక్స్ట్ శారీ చూస్తున్నారు కదండి, కలర్ కాంబినేషన్ అయితే ఈ మధ్య బాగా చూస్తున్నాం మనం. అంటే ఏ సోషల్ మీడియాలో చూసినా ఇలాంటి కలరే ట్రెండ్ అవుతుంది, బ్లూ విత్ పర్పుల్ కలర్. పైన కాంట్రాస్ట్ పర్పుల్తో మంచి కడీ లైన్స్ బార్డర్ విత్ లీవ్స్ వచ్చేసాయి. బాడీ పార్ట్ అంతా సిల్వర్ జరీతో బాక్సెస్ ప్యాటర్న్, ఆ బాక్సెస్ మధ్యలో మోటివ్స్ వచ్చాయన్నమాట సిల్వర్ జరీతో. సో బార్డర్స్ అంతా గోల్డ్, బాడీ పార్ట్ అంతా సిల్వర్. సో ఎలాంటి జ్యువెలరీతో అయినా పేరప్ చేసుకోవచ్చు, ద బెస్ట్ పార్ట్. కింద కూడా పెద్ద కడీ బార్డర్ ఇచ్చేసి మంచిగా ఫ్లోరల్ క్రీపర్స్ మ్యాంగోస్తో బ్యూటిఫుల్ బార్డర్ ఇచ్చారు. బాగుంది కదండి స్టైల్ మాత్రం. పళ్ళు కూడా చూసేయండి, కాంట్రాస్ట్ పళ్ళు కంప్లీట్ గోల్డెన్ జరీ వీవింగ్తో వచ్చేసింది పళ్ళు స్టైల్ అనేది. అండ్ బ్లౌజ్ కూడా మనకి కాంట్రాస్ట్లో ఉంటుందండి. బ్లౌజ్ సేమ్ శారీలో వచ్చినంత పెద్ద బార్డరే బ్లౌజ్లో కూడా తీసుకున్నాం, ఇలా వస్తుందన్నమాట. కలర్ఫుల్గా ఉంటుంది శారీ, మనమే హైలైట్ అయ్యేలాగా. లాస్ట్ శారీ కూడా చూసేద్దాం. సో ఫస్ట్ గోల్డెన్ టిష్యూతోనే స్టార్ట్ చేస్తామండి, ఎండ్ కూడా గోల్డెన్ టిష్యూతోనే ఎండ్ చేస్తున్నాను. మంచి బేబీ పింక్ కాంబినేషన్తో తీసుకున్నాం, పైన కాంట్రాస్ట్ పింక్ బార్డర్ వచ్చేసింది అండ్ అంతా కూడా ఫ్లోరల్ అండ్ క్రీపర్స్ వచ్చాయి. సెకండ్ లైన్ బార్డర్ అంతా బాక్సెస్, బాక్సెస్ మధ్యలో రుద్రాక్ష ప్యాటర్న్, నెక్స్ట్ చిన్న జిగ్జాగ్ స్టైల్ ఇచ్చేసి ఎండ్ చేశారు. 5 to 6 inches ఉందండి బార్డర్ పార్ట్. బాడీ పార్ట్ అంతా చూస్తున్నారు కదా మంచి గోల్డెన్ టిష్యూ అండ్ వాటిపైన సెల్ఫ్తో ఫ్లోరల్ ప్యాటర్న్ మోటివ్స్ వచ్చాయి నీట్గా. మధ్య మధ్యలో చక్రము అలా చాలా బాగుందండి ప్యాటర్న్ మాత్రం. మీకు చూస్తున్నారు కదా ఆ షైన్ వల్ల వీడియోలో ఎలా కనబడుతుందో తెలీదు, బికాస్ టిష్యూ ఉంది కదా లైట్గా. సో మీకు ఆ వీడియోలో ఎలా కనబడుతుందో తెలీదు, నీట్గా ఉందండి శారీ ప్యాటర్న్ అయితే. కింద బార్డర్ కూడా చూడండి, పైన వచ్చినటువంటి బార్డరే కింద ఇచ్చేసి 2 sides గోల్డెన్ జరీ లైన్స్ బార్డర్ ఇచ్చారు. సో కింద బార్డర్ ఆబ్వియస్లీ 10 inches వరకు ఉంటుంది. పళ్ళు కూడా చూస్తున్నారు కదా కాంట్రాస్ట్ బేబీ పింక్ పళ్ళు, కంప్లీట్ గోల్డెన్ జరీ వీవింగ్తో తీసుకున్నాం పళ్ళు స్టైల్ అనేది. అండ్ బ్లౌజ్ కూడా మనకి కాంట్రాస్టే ఉంటుందండి, బ్లౌజ్ అనేది ఇలా వస్తుంది. బ్లౌజ్ మంచి టిష్యూ ప్యాటర్న్ బ్లౌజ్ వచ్చేసింది, బ్యూటిఫుల్ బ్లౌజ్. సేమ్ శారీలో వచ్చినంత బార్డరే బ్లౌజ్లో తీసుకున్నాం. సో ఇలా ఉన్నాయన్నమాట కంచి పట్టు. ఇవంతా కూడా న్యూ కలెక్షన్, మీకు ఇంకా కలెక్షన్ కావాలి అనుకున్నా స్టోర్ విజిట్ చేయండి. ప్రైసింగ్ డీటెయిల్స్ కావాలి అనుకుంటే వాట్సాప్లో కాంటాక్ట్ అయిపోవచ్చు అండ్ మెజర్మెంట్స్ ఇచ్చేసి బ్లౌజ్ స్టిచ్ చేయించుకోవచ్చు. పిల్లలకి పెద్దలకి ప్రతి ఒక్కరికి అకార్డింగ్ టు బడ్జెట్ కస్టమైజ్ చేస్తాం. సీ యూ ఇన్ నెక్స్ట్ ఎపిసోడ్. అంటిల్ దెన్ కీప్ స్మైలింగ్, టేక్ కేర్, బై బై.